ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ސަނާ އެކަލާނގެ މަތިވެރި ޙަޟްރަތަށް. އަމުނާލަމޭ އެކަށޭނަވީހާ ގޮތްގޮތަށް. ލޮބުވެތި ޙަބީބަށަށް ލެއްވެވުން ޞަލަވާތްތަކާ، އަބަދުމެ ސަލާމާ ދަންނަވަން އެދި ރަޙްމަތަށް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ބަލްގޭރިއާގެ މުފައްކިރު ޓޮޑޯ ޒިވްކޯވް ވިދާޅުވެފައިވޭ، ފުރިހަމަ ނޫސްވެރިޔާއަކީ މީހަކު ބުނާހާ އެއްޗެއް ލިޔާ މީހާއެއް ނޫނޭ. އެއީ ލިޔަން ޖެހޭ އެއްޗެހި ލިޔާ މީހާއެއް. އެފަދަ ކޮންމެ ނޫސްވެރިއެއްގެ ބޮލުގަ އެޅިފައިވާ ޒިންމާތަކާ މަސްއޫލިއްޔަތުތައް ގިނަ. އޭގެ ތެރޭގަ ހިމެނޭ އެއް ޒިންމާއަކީ ލިޔުންތެރިކަން ކުރިއެރުވުން. ލިޔުންތެރިކަން ކުރިއެރުމުގަ އަދާކުރަންޖެހޭ ދައުރު އަދާކުރުން. މިއަދު އަޅުގަނޑު ބަލާލާނީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ދައުރަށް. އާދެ، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ މުހިއްމު އެއް ދައުރަކީ ބަސް ހެޔޮގޮތުގަ ބޭނުންކުރުން. ދަންނަވަންތޯ، ނޫސްވެރިކަމަކީ ދިވެހި ބަސް ކުރިއަށް އޮތް ޖީލްތަކަށް މާދަމާޔަށް ފޯރުކޮށްދިނުމުގެ ފާލަން. މި ފާލަމުގަ ޖަހާފައިވާ ކޮންމެ ތަނބަކީ ބަހުގެ ހަމަތަކާ، އުސޫލުތަކާ، ގަވާއިދުތަކާ އެއްގޮތަށް ޖެހިފައިވާ ތަނބަކަށް ވާންޖެހޭ. އެހެން ނޫންނަމަ ހުތުރުވަނީ ލިޔުންތެރިކަމުގެ ފޭރާން، ހަޑިވަނީ ލިޔުންތެރިކަމުގެ، ދަށްވަނީ ލިޔުންތެރިކަމުގެ ފެންވަރު. ނޫސްވެރިން ލިޔާ ލިޔުންތަކުގަ ތިކިޖެހި ތާނައިގެ މައްސަލަތަކާ، ހުރުން އިނުމާ، ހުރުން އިނުން އޮތުމާ، މިފަދަ އެތައް ކުށްތަކެއް ލިޔުންތަކުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސް އެ ރައްކާތެރި ކުރެވެނީ، ރައްކާ ކުރެވެނީ ކުށްތަކާ އެކު. ޖުމްލަތައް އަތުރާ ތަރުތީބަށް ބަލާއިރު، ޖުމްލަތަކުން މާނައެއް ދޭހަނުވާނަމަ، ޖުމްލަތަކުގެ މާނަ އޮޅުންބޮޅުން ވާނަމަ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން އެ އާއްމު ކުރެވެނީ ނަހަމަ ނޫން ގޮތްތަކެއް. އެހެންކަމުން، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ އެއް ދައުރަކީ ބަސް ހެޔޮގޮތުގަ ބޭނުންކުރުން، ބަހުގެ ހަމަތަކާ، ގަވާއިދުތަކާ، އުސޫލުތައް ފުރިހަމަޔަށް ދެމެހެއްޓުން. އާދެ، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ އަނެއް ދައުރަކީ ފަންނީ މުނާސަބު ބަސްކޮށާރު އާއްމުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން. އާ ލަފްޒުތަކާ ތަދު ލަފްޒުތައް އާއްމުންނާ ހަމަޔަށް ވާސިލްކޮށްދިނުން. އެގޮތުން ނޫސްވެރިކަމަކީ ތަނެއްގަ ހިނގާ ހާދިސާތަކާ، ކާރިސާތަކާ، ކުއްލި ހާލަތްތައް ރައްޔިތުންނާ ކަމާބެހޭ ފަރާތްތައް ގުޅުވާލަދޭ މީހުން. މި ގުޅުމުގަ ލިޔުންތެރިކަމުގެ ދައުރު ވަރަށް ވެސް ބޮޑު. މި ދައުރު ކޮވިޑްގެ އާލަމީ ވަބާގަ ބައެއް ނޫސްވެރިން އަދާކޮށްފައިވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ސާމްޕަލް ނެގުމުގެ ބަދަލުގަ ސުންކު ނެގުނު. ރައްޔިތުން ފައްސިވެ ނައްސިވި. ލޮކްޑައުން ވުމުގެ ބަދަލުގަ ފުރަބަންދުވި. އަޅުގަނޑުމެންގެ މި ގައުމުން ކޭސްތައް ފެނުމުގެ ބަދަލުގަ ވޭދަނަ ފެނުނު. މިފަދަ އެތައް ފަންނީ އާ ލަފްޒުތަކެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް ނޫސްވެރިންގެ ފަރާތުން ވަނީ ފޯރާފަ. މި ލަފްޒުތައް އަޅުގަނޑުމެން އެ ވަބާގެ ހާލަތުގަ ވެސް ބޭނުންކުރިން. އެހެންކަމުން، ފަންނީ މުނާސަބު ބަސްކޮށާރު އާއްމުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަކީ ނޫސްވެރިންގެ ބޮޑު ދައުރެއް. ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރަންޖެހޭ ދައުރެއް. އާދެ، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރަންޖެހޭ އަނެއް ދައުރަކީ، ލިޔުންތެރިކަމަށް ދިމާވެފައިވާ ގޮންޖެހުންތަކާ ދަތިތައް އާއްމުކުރުން. ދަންނަވަންތޯ، މި ލިޔުންތެރިކަން އަޅުގަނޑުމެންނަށް ކުރިއެރުވޭނީ، ލިޔުންތެރިކަމުގެ މުސްތަޤްބަލަށް އެޅިފައިވާ ހުރަސްތަކެއް ދަނެގެން. މި ހުރަސްތަކާ މެދު އަޅުގަނޑުމެން ދިރާސާ ކޮށްގެން، އާއްމުންނާ ހަމަޔަށް މި ދިރާސާތަކުން ލިބޭ މަޢުލޫމާތުތައް އެބަ ފޯރުކޮށްދޭންޖެހޭ. މި މަޢުލޫމާތުތައް އާއްމުންނަށް ހުށަހަޅަ ދޭންޖެހޭ. އޭރުން މި ލިޔުންތެރިކަމާ ބަހުގެ ހައްގުގަ އަޑުއުފުލާނެ ބަޔަކު އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭން ތިބޭނެ. އޭރުން ލިޔުންތެރިކަން ކުރިއެރުމުގެ މަސައްކަތްތައް މުޖްތަމަޢިން ފެށޭނެ. އެހެންކަމުން ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ އަނެއް ދައުރަކީ ލިޔުންތެރިކަމަށް ކުރިމަތިވެފައިވާ ގޮންޖެހުންތައް އާއްމުކުރުން. އާދެ، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ އަނެއް ދައުރަކީ ލިޔުންތެރިކަމުގެ އުފެއްދުންތަކުގެ އަގުމަތިކުރުން. މި އުފެއްދުންތަކަކީ އަޅުގަނޑުމެން މުނިފޫހިފިލުމަށާ މަޢުލޫމާތު ހޯދުމަށް ބޭނުންކުރާ އުފެއްދުންތަކެއް. މީގެ ތެރޭގަ މަޒުމޫނުތަކާ، ވާހަކަތަކާ، ފީޗަރތަކާ، ޑްރާމާތައް ހިމެނޭ. މިއިން ކޮންމެ އުފެއްދުމެއްގެ އަގު އަޅުގަނޑުމެންނަށް މަތިކުރެވޭނީ، މި އުފެއްދުންތަކަށް ދެވޭ ދަރަޖަޔާ ޝަރަފު މަތިކުރެވޭނީ، ނޫސްތަކުގަ މި އުފެއްދުންތަކުގެ ވާހަކަތައް ދައްކައިގެން، ނޫސްތަކުގަ މި އުފެއްދުންތަކަށް ދެވޭ މަތިވެރި ދަރަޖައިގެ ވާހަކަ ޝާއިޢުކުރެވިގެން، ފިލްމުތައް އިޝްތިހާރު ކުރާ ފަދައިން ކީއްވެތޯ މަޒްމޫންތަކާ ވާހަކަތައް އިޝްތިހާރު ނުކުރެވެންވީ؟ ކުރެވޭނެ އިނގޭތޯ؟ އެހެންކަމުން ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ އަނެއް ދައުރަކީ، ލިޔުންތެރިކަމުގެ އުފެއްދުންތަކަށް ދެވޭ އަގު މަތިކުރުން، އެ އަގު އުފުލާދިނުން. އާދެ، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ އަނެއް ދައުރަކީ ބަހާމެދު ފައްސި ވިސްނުން އުފެއްދުން. އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ޤައުމިއްޔަތުގެ އެންމެ ދޮށީ ރުކުނަކީ ދިވެހިބަސް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި ބަހާމެދު ދެކޭ ގޮތް ވަރަށްވެސް ނައްސި. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ދިވެހި ބަހަކީ އެއްވެސް ގޮތަކަށް މުއްސަނދި ބަހެއް ނޫން. ފަގީރު ބަހެއް. މި ބަހުގައިވާ ލިޔުންތެރިކަމަކީ ބޭކާރު އެއްޗެއް. އެހެންނަމަވެސް، މިއީ ހަގީގަތާ ވަރަށްވެސް ދުރު ވާހަކަތަކެއް. މި ވިސްނުން އަޅުގަނޑުމެން ބަދަލު ކުރަން ޖެހޭ. މިކަން ކުރެވޭނީ ނޫސްވެރިންގެ އެހީގަ. މުބާރާތްތަކާ، ހަރަކާތްތަކާ، މިފަދަ އެތައް ކަންކަމެއް ނޫސްތަކުން ހިންގައިގެން. އެހެންކަމުން ބަހާމެދު ފައްސި ވިސްނުން އުފެއްދުމަކީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ވަރަށްވެސް ބޮޑު ދައުރެއް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ އެތައް ދައުރުތަކެއްވޭ. އެގޮތުން ބަސް ހެޔޮގޮތުގަ ބޭނުންކުރުމުގަ، ބަސް ހެޔޮގޮތުގަ ބޭނުންކުރުމާ ފަންނީ މުނާސަބު ބަސްކޮށާރު އާއްމުކުރުން ހިމެނޭ. ހަމަ އެހެންމެ ބަހަށް ދިމާވެފައިވާ ގޮންޖެހުންތައް އާއްމުކުރުމާ، ބަހުގެ އުފެއްދުންތަކުގެ އަގު މަތިކުރުމާ، ބަހާމެދު ފައްސި ވިސްނުން، ލިޔުންތެރިކަމާ މެދު ފައްސި ވިސްނުން އުފެއްދުމަށް މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އެހެންކަމުން ލިޔުންތެރިކަން ކުރިއެރުމުގަ ކުރެވޭ މަސައްކަތުގަ އަބަދު ބަރަކާތް އިތުރު ލައްވާށިއޭ. ކުރިއަށްދެވޭހެން ފަހިކަމާ ތައުފީގުމާ ދެއްވާށިއޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.